హలో దేవరకద్ర. మన దేవరకద్ర మున్సిపాలిటీలో అతి తక్కువ ధరలో వేగంగా డెవలప్ అవుతున్న ఏరియా మన రత్నభూమి ఇన్ఫ్రా ప్రాజెక్ట్స్ వారి ఎంబీఎస్ కాలనీ. ఈ సైట్ మన దేవరకద్ర నుండి మహబూబ్నగర్ వెళ్తున్న రూట్ లో భారత్ పెట్రోలియం కి ఆపోజిట్ గా లొకేట్ అయి ఉంది. మన ప్రాజెక్ట్ వచ్చేసి MUDA అండ్ TGRERA అప్రూవ్డ్ ప్రాజెక్ట్. ఇంకా ఈ స్థలం మన భవిష్యత్తు భవనానికి శ్రీకారం. మన సైట్ హైలైట్స్ వచ్చేసి 100% వాస్తుతో, స్పాట్ రిజిస్ట్రేషన్, రెడీ టు కన్స్ట్రక్ట్, 24/7 వాటర్ సప్లై అండ్ సెక్యూరిటీ, అండర్ గ్రౌండ్ డ్రైనేజ్ సిస్టమ్, వైడ్ స్పేస్ తో 30, 40, 60 CC రోడ్, చిల్డ్రన్ పార్క్ అండ్ పీస్ఫుల్ గ్రీనరీ ఏరియా. ఇలా చాలా ఫెసిలిటీస్ ఉన్నాయి. సరౌండింగ్ డెవలప్మెంట్స్ వచ్చేసి ఫేసింగ్ హైదరాబాద్ అండ్ రైచూర్ నేషనల్ హైవే 167 విత్ 200 feet ఎక్స్టెండింగ్ రోడ్, వెరీ నియర్ టు 100 bed గవర్నమెంట్ హాస్పిటల్ అండ్ TRDL బ్రహ్మోస్ మ్యానుఫ్యాక్చరింగ్ యూనిట్. 1 kilometer డిస్టెన్స్ లో దేవరకద్ర రైల్వే స్టేషన్, 2 kilometer డిస్టెన్స్ లో స్వీట్స్ కాలేజ్, ఇంకా 4 kilometer డిస్టెన్స్ లో మన్యంకొండ అండ్ నియర్ టు భారత్మల బైపాస్. 15 minutes డ్రైవ్ టు పాలమూరు యూనివర్సిటీ, 20 minutes డ్రైవ్ టు నేషనల్ హైవే 44. ఇలాంటి ఎన్నో డెవలప్మెంట్స్ అందుబాటులో ఉన్నాయి. అండ్ లో బడ్జెట్ లో మిడిల్ క్లాస్ వాళ్ళు కూడా ఈజీ పర్చేస్ చేసే రేట్స్ తో ఈ ప్లాట్స్ ని సేల్ చేస్తున్నారు. అండ్ ఇక్కడ ఆల్రెడీ ఒక ఫ్యామిలీ కూడా ఉంటున్నారు. మరి లేట్ ఎందుకు? వెంటనే స్క్రీన్ పైన ఉన్న నెంబర్ కి ఇప్పుడే కాల్ చేయండి. ఇక్కడ ప్రతి ప్లాట్ భవిష్యత్తులో బంగారం లాంటి ఆస్తి. సో బుక్ యువర్ డ్రీమ్ ప్లాట్ విత్ MVS కాలనీ అండ్ డ్రీమ్ ప్లాట్ ఫర్ హ్యాపీ ఫ్యామిలీ.